উপবিষ্ট গুরুজন, আমার বিভিন্ন প্রতিবেশী গুরুজন। অ্যাকচুয়ালি আজকে আমারতা আনন্দের দিন, নুয়া বলিষ্ঠ মহাসভার পদাধিকারী অকরিয়া। আমি আশাবাদী যেতা 45-46 বছর মহাসভা ক্রিয়া করে পারেছি, উতাত্ত যে কাম করে দিয়া পাঠাই আমি ওখানে সভাপতি অইলা, দিদি আগে গিরকরে আকতালি আগে। ভাই, মহাসভা সমাজ চিন্তা করার চিন্তার পথে লামে দাঁড়িয়ে আমি যুদ্ধ। কিন্তু এবাকার পরিস্থিতিতে সংগঠনের সাংগঠনিক দৃষ্টিভঙ্গির ভিতরে আলাদা এক কাম না করিয়া সংগঠন আর একেবারে পিছিয়ে গেছে। সত্য সভাপতি আর কইলা, এ চুটেগো, যে যে গিরিগিথানি, আমি সদস্য ইয়া উবাইলা, সমাজর সেবা করি উঠিয়া, প্রকৃত মধ্যে প্রকৃত সমাজর সেবা করিয়া জানা। সমাজর সেবা করতে ভুল ভ্রান্তি হয়। মি এবাকা প্রস্তাব আহান করিলাই দুর্নীতি আসাম রাজ্য কর্তৃপক্ষ কেন্দ্রীয় কমিটিরা। কইব জেনারেল সেক্রেটারি, কইব ভাইস প্রেসিডেন্ট, কইব ওয়ার্কিং প্রেসিডেন্ট। ঔতারে আজিকার দিনে তো এরিয়া ভাগ করে দিলা। জেনারেল সেক্রেটারি আগো চারিগো অঞ্চলর দায়িত্বে থাকবে। ভাইস প্রেসিডেন্ট আগো যদি আটগো ভাইস প্রেসিডেন্ট হইতারা, 24গো যদি আঞ্চলিক, আটগোরে 24গো ভাগ করে দিয়া, উগো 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 দায়িত্বে থানা, ও উগো দায়িত্বে থানা। এসাদে পদ্ধতিহান করিয়া যদি আমি সমাজর কাম করিয়া যারগা, তাইলে আগামী দিনে আমার সমাজর যে সমস্যাগুলি যেতা আছে, আমার সমাজর আর চিন্তাও লাগবে। নাইলে কিন্তু ভয়াবহ রূপ ধারণ করবো এই কারণে। খুব টেকনিক্যালি কাম করা লাগতো, কিন্তু আমি সুযোগ পেয়ে না, জবরদস্ত কমিটি আর জবরদস্ত কেন্দ্রীয় কমিটি আর না। এখানে যদি আমি আগ না বাড়িয়া, ধারাবাহিকভাবে যদি আমি আগ না বাড়িয়া, সাংগঠনিক দৃষ্টিভঙ্গি না বাড়িয়া, ও আমি হিমপি জায়গা। গতিকে আর এক নম্বর প্রস্তাব এহান, প্রত্যেক অঞ্চল বিভাগ ভাগে দেনা, সেক্রেটারি কইবা আছে, সেক্রেটারি কোন কয়গো অঞ্চলে ভাগ করিয়া যদি দুগো করে, আটগো সেক্রেটারি যদি চারিগো অঞ্চল করে, ও সেক্রেটারি চারিগো অঞ্চলের দায়িত্বে। ভাইস প্রেসিডেন্ট যদি তিনগো অঞ্চলে যদি ভাগ করে রাখা, উগো জড়িত থানা। এসাদে প্রস্তাব এক নম্বরকে আজি তৈরি আসাম রাজ্য কমিটির পক্ষত্ত, দুই নম্বর প্রস্তাবহান, সংবিধানহান যদি প্রতিটি কর্মী যদি সংবিধানহান মরাঙ্গ করে মানল না, প্রতিটি যদি সংবিধানহান যদি আমি হারপা পেয়া, আমি কি কাজ করব? সংবিধান এগুলো নিয়ে দুইটা পদ চিরকুটিয়া দিয়ে আছে। গতিকে দুই নম্বর প্রস্তাব সংবিধান, তিন নম্বর প্রস্তাব হইল তাই তিনগো রাজ্যে ভয়াবহ রূপ ধারণ করছে। কোন রাজ্যে? আসাম রাজ্যে নিয়াম পারা ভাগা। আসামে রাজধানীর ভিতরে লৌগমাই হমার, লৌ বন্ধ করানি লাগবে আমার তাই ভাগা। করদইলে আমার তার দিসপুরে ইমিডিয়েট মিটিং আহান করা লাগবে, জবরদস্ত মিটিং আহান করা লাগবে, বিভিন্ন কার্যকলাপ। তিন নম্বর প্রস্তাব আগে। চার নম্বর প্রস্তাব যে যে ইংরেজি সদস্য আইলাম, এটা আমার করণীয় অনুরোধ। নিকা সমাজর কাম করানি দরকার নেই, ইংরেজি। নিকা কাম করানি দরকার নেই। দিনে ঘন্টা চিন্তা করে না, 24 ঘন্টায় ঘন্টা ঘন্টা চিন্তা করে না, মহাসভা আছে, কিসাদে আছে। চিন্তা নাই যে কত পিতায় আপনি শেয়ার করা, চিন্তা শেয়ার করা। এতা বুলিয়া মোর সংক্ষিপ্ত বক্তব্য লম করলু। ধন্যবাদ। আসাম রাজ্য কমিটির সভাপতি জিতেন্দ্র পাসু গিরকে বক্তব্য দিতে পারছেন, আমি আপনার থেকে আছেন। আজকে বক্তব্য করতে পারবেন। ধন্যবাদ গিরকরে। এবার আসাম আমার বর্তমান গিরক আছে, সাহিত্য পরিষদের সভাপতি লক্ষ্মীন্দ্র কুমার সিনহা গিরকরে মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ করে, সাথে সাথে তারা আমার উপজেলা কমিটির পক্ষত্ত সম্বর্ধনা জানানির আমি বিধান গিরকরে, প্রত্যুষ সিনহা গিরকরে অনুরোধ করি। লক্ষ্মীন্দ্র সিনহা গিরক সাহিত্য পরিষদের সভাপতি, আসাম রাজ্য কমিটি। এবার আমার Photo, photo, photo side. আত্মারিয়া হাবি গিরকরে লাগে, সম্মান, প্রকাশ সিনহা গিরকরে হাজির রাখবে, হিসাব করবি। এবং ছাত্র সংগঠনের নেতা আমার দীপু সিনহা গিরকরে আমি আহ্বান করি মঞ্চে হাজির রাখা। দীপু সিনহা বাসুয়া, স্বয়ংসেবক প্রেসিডেন্ট। ওকে অনুরোধ করি আমার নতুন নির্বাচিত ওয়ার্কিং প্রেসিডেন্ট আমার রাধামোহন কলেজের হাবিয়ে আশাবাদী হয়ে গেল। একমাত্র আগ্গ সদস্য তারা এই 47তম অধিবেশন গুণ জড়িত ভিতরে হয়ে গেল। ও গিরক প্রকাশ সিংহ, প্রকাশ সিংহ গিরকরে ডায়াসত আগে আমি এই জায়গায় তারে কমিটির তরফে মান্যতা করে। মঞ্চে উপস্থিত যুবকর্মী তথা ছাত্রবৃন্দ, সাংবাদিকবৃন্দ, হাবির প্রতি মোর ভক্তি শ্রদ্ধা। মোর তোমার মনে আজি আমি যে সময় দায়িত্ব আমি লাগে কমিটিয়ানে, বিরাট সময়, বিরাট সমাজ, বিরাট বড় সময় এবং প্রত্যাখ্যান যে বিরাট চ্যালেঞ্জ আনা আছে, তোমার মোকাবিলা করার করি আমি সাংগঠনিক সামাজিক চ্যালেঞ্জ আর মোকাবিলা করার তাই সুবিধা আমি এবে পয়েন্ট কতগুলো মাত্র চিন্তা কম সময়ে। পয়লাই দীর্ঘদিন সমাজ কাম করতে মি এহান উপলব্ধি করলি যে আমি বিরোধীর কথা পরিষ্কার করে নাম দিলাম, বিরোধীর কথারে আমি মূল্য না দিলাম এবং বিরোধীর কথারে ধৈর্য সহকারে আমি দিলাম। এহান আমার পয়লাকার মোর ব্যাকগ্রাউন্ড বলে মনে করি, কিন্তু বিরোধীও কোন যে বিরোধী হয় সামাজিক স্বার্থে চিন্তা ভাবনা করে বিতর্ক করে, ওই বিরোধী। যে বিরোধী হয় মানে নিজের স্বার্থে যদি চিন্তা করে বিতর্ক করে, ও বিরোধী অনারে সামাজিক স্বার্থে। সামাজিক স্বার্থে যেগো বিরোধী গল্পে ব্যক্তি স্বার্থে না গই, আমি ওর কথা ধৈর্য সহকারে আমি শুনাই লাগতই, সহনশীলতার ভিতরে শুনাই লাগতই, তার কথাও মানে পরে তাহলে আমি পরিষ্কার আমার দৃষ্টিভঙ্গি আমি তারে বুঝা দেয়া লাগতই। তারে আমি প্রয়োগ করিয়া তার চিন্তাও তারে শুদ্ধ করে আনা লাগতই। 2 নম্বর, আর এক পয়েন্ট কবিতা উনি যা আমার সমাজের আর এক মন মতে আর এক বিজ্ঞতা মনে করে আমি দলীয় চিন্তাধারা করে গ্রুপিজম থানা লাগে হাইলাম। বারো স্থানভিত্তিক অমুক পরগনাগো, অমুক এটা, ও জিনিসটা স্থানীয় ভিত্তিক চিন্তা, দলীয় চিন্তা যদি না রাখে, you want to develop the society. জিনিস আমি এহানতে মি চ্যালেঞ্জ করলাম, মি কোনোদিন এহানতে বাদ বারো গর্ব করিয়া, মি কোনোদিন লোকে ভিত্তিক আমার দয়া ভিত্তিক কোনোদিন না করবো, আমার কোনোদিন না করবো। এহানতে মি মাতে পারি। ওরা কারণ দলীয় চিন্তা, আমি দল পারি না। দল কাম করতে দল থাকে, আমি কিন্তু দলের ভিতরে আমার বিতর্ক আনা লাগবে। যদি দলর ভিতরে যদি বিতর্ক যদি নাহে, তাহলে আমার সেবা